ชัดก่อ พุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ สะทาโสตถีภะวันตุโว ขอความสุขสวัสดี จงมีแก่บรรดาป้อแม่ปี้น้องพุทธศาสนิกชน พุทธบริษัทตังหลาย เวลานี้ก็ 4 ทุ่ม หรือ 10 โมงเมื่อคืน เป๋นวาระของท่านเจ้าคุณพระสุวรรณเมธี หรือพระมหาแสวงปัญญาปโชโต เปรียญธรรม 7 ประโยค พุทธศาสตร์ดุษฎีบัณฑิต คือปริญญาเอก ด็อกเตอร์ มีโอกาส เจ้าคณะอำเภอจอมตอง และรักษาก๋านเจ้าอาวาสวัดพระธาตุเจ้าสะหลีจอมตอง ดีอกดีใจ๋ตี้มีโอกาสมาพบปะกับศรัทธาญาติโยมตังหลาย นับเป๋นเกือบจะ 40 กว่าวันละ เพราะว่าเหลือแถมบ่กี่วัน ก็วันตี้ 17 18 17 นี่ บ่าเดี่ยวนี้วันตี้ 15 16 วันพูก 17 วันฮือก็จะมีก๋านมอบประกาศนียบัตรแก่พระวิปัสสนาจารย์ 84 รูปคน ซึ่งพระเดชพระคุณท่านเจ้าคุณพระพรหมเสนาบดี เจ้าคณะภาค 7 จะมาประทานหื้อ ก็เป๋นตี้น่าอนุโมทนากับท่านเหล่านั้น ทั้งๆ ตี้โรคโควิดระบาด ล้อมหน้ารอบๆ ของวัดพระธาตุเจ้าจอมตอง ภายในจอมตอง มีโควิดเกิดขึ้น ปิดเป๋นตี้ เป๋นตี้ เป๋นตี้ แต่ท่านเหล่านั้นก็มาตี้วัดพระธาตุเจ้าจอมตอง อู้กับศรัทธาญาติโยมก็ว่าไปตี้วัดพระธาตุจอมตอง 80 กว่ารูปคน เฮาก็หวาดเสียวเหมือนกั๋น พอดีท่านเจ้าคุณพระศรีศิลปาจารย์เปิ้นมีบ้านพักหื้อ เอาไปพัก เรียกว่ากักตั๋วไว้ 14 วัน ก็ปรากฏว่าดี บ่มีใผเป๋นโควิด จากนั้นก็มาเข้ากรรมฐาน เข้ากรรมฐาน แล้ว 21 วัน แล้วก็ทวนญาณแถมสองรอบ รอบละ 10 วัน 2-3 วันนี้มีก๋านอบรม วันก่อนนั้นได้ฟังทวนลำดับญาณ นอกจากนั้นก็มีก๋านฝึกก๋านกราบ ก่อนจะ รู้สึกว่าชุดนี้ฝึกเข้ม และก็แต่ละรูปนั้นบ่งอแง บ่มีอาก๋านกระด้าง เพราะว่าท่านตั้งใจ๋มา ทั้งๆ ตี้พระผู้น้อยตังนั้นน่ะ วาสา 2 วาสา 3 วาสา เป๋นผู้ฝึก ท่านเหล่านั้นก็ทำต๋ามกู้อย่าง แต่ว่าเฮามีคณะครูบาอาจ๋ารย์ พระวิปัสสนาจารย์สอบอารมณ์ มีหลายกลุ่ม กลุ่มละ 10 รูปบ้าง 11 รูปบ้าง ก็แล้วแต่ ก็ท่านเจ้าคุณสุวรรณเมธีก็ได้กลุ่มนึ่งนะ แล้วก็เปลี่ยนมาสอบอารมณ์ เปิ้นส่งมาเวียนกั๋นมาแถมรอบนึ่ง อันนี้ก็สังเกตดูแล้วท่านเหล่านั้นมีศรัทธา คนเราถ้าหากว่ามีศรัทธาเนี่ย ก็จะเกิดความตั้งใจ๋ เพราะว่าศรัทธาบ่ศรัทธาก็เสี่ยงเป๋นต่อโรคโควิด ซึ่งตี้ไหนตี้ไหนก็เปิ้น เฮาก็ต่างคนต่างเสี่ยงเหมือนกั๋น แต่ว่าเพื่อมานึกเถิงเมืองไพศาลี ในขณะตี้โรคห่าเกิดขึ้น พระพุทธเจ้าก็ได้เสด็จไป ได้ไปสาธยายรัตนสูตร รัตนสูตรก็ปรากฏว่าสามารถระงับดับโรคห่านั้นได้ โรคห่า ท่านสาธุชนตังหลายก็สวดได้เน่อ บทโพชฌงค์นี่นะ โพ พชฌงค์ อาตมาภาพอู้แล้วอู้เล่าว่าสามารถนำเอาโพชฌงค์เจ็ด แต่ละมาสวดหลายบทนะ สืบจะต๋าหื้อเปิ้นตวย เสริมมงคลชีวิตตวย สวดโพชฌงค์เจ็ดตวย สะเดาะเคราะห์ตวย ใจ๊บ่มีเครื่องอุปกรณ์หยัง บ่มี บ่ห้างขันบ่หยังสักอย่าง บ่มีเครื่องกั๋นเครื่องหยังสักอย่าง ก็ไปก็สวดอย่างเดียว ฟังอย่างเดียว บอกว่าตั้งใจ๋ฟังเน่อ ปรากฏว่าพระครูโสภณธรรมานุวัตร แต่เดี๋ยวนี้เปิ้นมรณภาพไปแล้ว เปิ้นสามารถฟื้นมาอยู่ได้หลายปี๋ ฟื้นมาได้หลายปี๋ แล้วก็คุณป้อ ลืมจื้อไปละ คุณป้อเนี่ย ตี้บ้านเหล่าแมวเนี่ย ป้อต๋าของป้อหลวงติ๊บ เปิ้นเป๋นป้อของแม่หลวงอ้อยนะ นี่ก็ปรีชา นะ ปรีชาแดงสอนนะ ป้อหลวงติ๊บนี่จื้อว่าปรีชาแดงสอน ป้อต๋าเปิ้นจื้อ เอ๊ะ จื้อโบราณโบราณนะ แล้วก็สลบสลายไป แล้วก็เปิ้นก็อับครัวหื้อแม่อ้อยหรือแม่เพ็ญพันธ์ก็ล่นมาหา ท่านเจ้าคุณเนี่ย ขออันไปโปรดป้อของน้องตวยลอเนี่ย จะบอกตังบอกหยัง เปื้อหื้อจะไปหา อาตมาก็ไปสวดบทโพชฌงค์ คือสะเดาะเคราะห์ต่อดวงชะตา เสริมมงคลชีวิต แล้วก็สวดบทโพชฌงค์หื้อ ปรากฏว่าฟื้นขึ้นมาว่า อยู่ได้แถม 2 ปี๋ แต่ว่าลุนมาเปิ้นบอกกับเฮาก็บ่ได้อยู่หั้นละ อยู่ตังไก๋ แตนตี้เฮาจะสวดบทโพชฌงค์ เฮาไปบอกหนตางเปิ้นเหีย เปิ้นก็เลยไปนะ นี่ก็ แล้วนอกจากนั้นก็ใผแถมนะ สามสี่ ท่านพระครูวิทิต เตเจติยานุรักษ์ ผู้ช่วยเจ้าอาวาสวัดพระธาตุหริภุญชัย ท่านเจ้าคุณเจ้าอาวาส พระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก บอกว่า ตุ๊ลุงแหวง ไปผ่อมหาเลิน เฮาจะได้บ่ได้บ่ฮู้ เฮาก็ฟั่งไปเป๋นละปูน เฮาไปแล้วก็บอกว่า ตุ๊ปี้ เฮาเป๋นนักสวดอยู่แล้ว ตุ๊ปี้ลองสวดบทโพชฌงค์ลอ นะ ลักขิริมานนทสูตรลอ แล้วก็โพชฌงค์นั้นมีอยู่สามบท หนึ่ง กัสสปะโพชฌังโค สอง โมคคัลลานะโพชฌังโค สาม จุนทะโพชฌังโค แล้วก็บอกหื้อเปิ้นตี้มาตี้ไป ตุ๊ปี้ก็สาธยายคนเดียวกะ เฮาจะไปรอหื้อเปิ้นสวดอะหยัง สวดคนเดียวเต๊อะเนาะ ท่านสาธยาย บ่าเดี่ยวนี้ไปขับขว้าขับไขว่ โรคหายหมด ท่านต่อมาท่านก็เลื่อมใส โอ้ ถ้ามีตุ๊ปี้นี่ โอ้ นี่ผมน่าจะต๋าย บ่ใจ้ เขาก็เอาต๋ามหลวงพ่อทองเปิ้น หลวงปู่ทองเปิ้นสวดหื้อ บทโพชฌงค์นะ เอามาสวดหื้อเจ้าพระคุณ พระเดชพระคุณหลวงพ่อเจ้าคุณพระวิสุทธิวงศาจารย์ ต๋อนนั้นเป๋นเจ้าคณะภาค 7 ปัจจุบันนี้เป๋นเจ้าคณะใหญ่หนเหนือ วัดปากน้ำภาษีเจริญ จะต๋าลงขาด โอ้ เกือบบ่ดี หลวงปู่ก็เลยนิมนต์ตุ๊เจ้าตังหลายมาสวด นิมนต์เปิ้นไปวัดพระธาตุจอมตอง ก็ไปสวด สวดหื้อก็ดี ดีวันดีคืนว่ะ แล้วก็มีอายุยืนหื้อเต้าวันนี้ หลังจากนั้นก็คณะสงฆ์จังหวัดเจียงใหม่ ก็นิมนต์เจ้าพระเดชพระคุณ เจ้าพระคุณสมเด็จพระมหารัชมังคลาจารย์ มาประกอบพิธีสวดบทโพชฌงค์ จะสืบจะต๋าหลวงหื้อ ตี้วัดพระสิงห์วรมหาวิหาร ในตี้เปิ้นเป๋นสมเด็จ สมัยก่อนเป๋นสมเด็จใหม่ๆ กั๋น แล้วก็ก่อนนั้นโตย ก็เดี๋ยวนี้อยู่จนเถิงมัน ยังมีจีวิตอยู่ มีอายุยืนยืน อันนั้นศรัทธาญาติโยมตังหลาย เปิดสวดเอาคนเดียว โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สัมมาอุเปกขา โพชฌังคา สัตเต เต สัพพทัสสินา เนี่ย สวดเอาคนเดียว ว่าตึงวันตึงวัน ความชำนาญเกิดจากการเริ่มต้นและทำบ่อยๆ อาตมาบ่นึกฝันว่าแม่ตั๋วเก่าจะสวดธรรมจักรได้ คนสมัยก่อนแม่จบจั๊น 2 ออกจั๊น 2 แม่เกิด พ.ศ. 2470 ได้เข้าโฮงเฮียนตึกจั๊น 2 ว่ะ แล้วก็ออกมา ไปเป๋นลูกจ้างบ่เนี่ย สมัยก่อน โอ้ ลำบากลำบน แม่เลยอธิษฐานว่า โอ้ มีลูกกี่คนกี่คน ขออย่าได้ไปเป๋นลูกจ้างลูกแจ้งเปิ้นเนาะ ว่า ตึงหื้อไปเป๋นข้าใผ พอน้องสอบได้ไปบรรจุราชก๋าน เป๋นตุ๊กเป๋นยากเหมือนกับข้าราชก๋าน ไปสอบก็ตึงบ่ได้ ตื้อเท่านั้นเอาเถิงจะได้ น้องชายคนสุดท้ายจบกฎหมาย เอาไปเอามา โอ้ บ่เอาละเนี่ย มาก๊าขายอะ เสียดาย แต่ก็ดีอะ ได้ความฮู้ นะ เพราะฉะนั้นท่านสาธุชนพุทธบริษัทตังหลาย ระยะนี้ก็อาตมาก็เพื่อความบ่ประมาท หลวงปู่ว่าสวดมนต์เป๋นทายา วิปัสสนาเป๋นยากิ๋น ก๋านสวดมนต์เนี่ย นั่งสวดสาธยายไป นอนสาธยายไปก็ได้ นอนไปก็อิติปิ เอาพุทธคุณ ธรรมคุณ สังฆคุณก็ปอละ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ พอประจบความมันจะหลับ หรือมันก็กำหนด เนี่ย วันนั้นอาตมาได้อู้เถิงวิปัสสนากรรมฐาน ปัจจุบันเนี่ยอาตมาก็จ๋ำเป๋นละ เพราะอายุก็67ผ่านไปแล้ว 68ก็ย่างเข้ามาจัดหลายเดือนละ เพราะฉะนั้นก็มานึกไปนึกมาก็เวลาก็เหลือน้อยลงไปกำน้อยกำน้อยกำน้อย เพราะตระกูลนั้นอายุ78 ฝ่ายป้อนะ ฝ่ายป้อ แม่นางอุ่น 78 ต๋าย แม่คำฟุง 78 ต๋าย ป้อหนานถา ป้อของอาตมา 78 ต๋าย ป้อน้อย ป้อหนานจันตา 78 ต๋าย แม่จม 78 ต๋าย เนี่ย เพราะฉะนั้น มานึกไป เปิ้นบ่ได้เป๋นโรคอย่างนี้ ป้อหนานถาเปิ้นบ่ได้เป๋น ป้อของอาตมา ป้อหนานถาบ่เป๋นโรคหยังสักเต้าใด มาสุดท้ายเป๋นเกล็ดเลือดต่ำ วูบวาบ วูบวาบ มาเป๋นอะกำลุน มาเป๋นปี๋เดียวน่ะ เป๋นเกล็ดเลือดต่ำ โอ้ เพราะฉะนั้น ไปโฮงยาหมอก็ตึงพยายามเช็ค ท่านเจ้าคุณกรรมพันธุ์เป๋น มีเกล็ดเลือดต่ำ แล้วท่านเจ้าคุณมีโรคหยังพ่อง โรคเกาต์ เบาหวาน ไขมัน ความดัน ไตเสื่อม น้ำในหูบ่เต้ากั๋น เนี่ย โอ้ ว่าจ๋นปอค่อง ไปตรวจเมื่อใดเนี่ย ป้า ก็เลย อยู่ได้ก็เพราะสวดมนต์ภาวนา พยายามพิจารณาเถิงมรณสติกรรมฐาน เวลานอนก็กึ๊ดพิจารณา เอากรรมฐานเป๋นอารมณ์ หายใจ๋เข้าหนอ หายใจ๋ออกหนอ นอนหนอ ต๊องมันปองก็ปองหนอ ยุบหนอ เพราะว่าหลวงปู่ทองเนี่ยเปิ้นสอน พระเดชพระคุณหลวงปู่เจ้าคุณพระพรหมมงคล หรือหลวงปู่ทอง เปิ้นสายเดียวกั๋นตึงท่านเจ้าคุณพระธรรมธีรราชมหามุนี หรือหลวงพ่อโชฎก หลวงพ่อโชฎก วัดมหาโชฎก วัดมหาธาตุ เอาท่านมหาโชฎกนี่ไปเรียนวิปัสสนากรรมฐาน ณ ประเทศพม่า โดยพระเดชพระคุณหลวงพ่อเจ้าคุณ เจ้าพระคุณสมเด็จ พระพุทธาจารย์ อาจ อาสภะ มหาเถระ เปรียญธรรมแปดประโยค ได้ส่งไปเฮียน โอ้ ได้มาเป๋นวิปัสสนาจารย์ใหญ่โต ในขณะนั้นก็ เจ้าคณะ สมเด็จอาจนั้น เปิ้นได้เป๋น มีก๋านปกครองมาตังเหนือ เปิ้นฮ้องอะหยังกั๋น เดี๋ยวก่อนนะ ลืมไปละ ปกครองแบบ สมัยก่อน แบบคณะราช แบบบ้านเมืองอะนะ เป๋นสังฆนายกะ สังฆนายกมาภาคเหนือเนี่ย ก็เลยได้ของดีมา ก็เลยนิมนต์ตุ๊เจ้าพระสงฆ์ตังหลายตี้เป๋นนักปฏิบัติอยู่แล้ว ไปศึกษา ตี้วัดมหาธาตุ ต๋อนนั้นจ๋ำได้อยู่ว่าหลวงปู่ครูบาก็ไป แล้วก็ครูบาน้ำบ่อหลวงก็ไป แล้วก็ครูบาอาจ๋ารย์ตี้อายุ90 ป๋ายอยู่ปัจจุบันเนี่ยหลายรูปได้ไป หลวงพ่อพระครูสุนทรพรหมคุณท่านก็ว่า ผมก็ได้ไปลอ เนี่ย ผมยังเป๋นพระน้อยอยู่ เป๋นตุ๊หนุ่มตุ๊น้อย ก็ได้ไปเฮียนกับเปิ้นนี่เนาะ ได้ไปฮ่วมกับครูบาวัดพระบาท ครูบาเนี่ย ก็เล่าว่าเป๋นตุ๊หนุ่มตุ๊น้อย แต่ว่าครูบานั้นเปิ้นเป๋นนักเดินธุดงค์อยู่แล้ว เปิ้นก็มีความสนใจ๋ หลวงปู่ทองหลังจากไปตี้ วัดมหาธาตุแล้ว เสร็จจากนั้นมุ่งหน้าเข้าไปสู่ประเทศพม่า ไปศึกษาอยู่ตี้ประเทศพม่าจั๊ดมัน ตั้งแต่ สมัยเจ้าพระคุณสมเด็จพระพุฒาจารย์ วัดสะเกษวรมหาวิหาร ยังเป๋นพระมหาอยู่ หรือว่าอาจจะเป๋นเจ้าคุณน้อยๆ นี่แหละ ไปเกี่ยวกับสังคายนาพระไตรปิฎกประเทศพม่า ไปร่วมเปิ้น ไปในนามของมหาเถรสมาคมประเทศไทยเนี่ยนะ ก็ไป หลวงปู่ทองยังเอาเงินถวายเปิ้น ว่าผมบ่ได้ใจ๊หยังเนี่ย นิมนต์พระเดชพระคุณเอาไปใจ๊เต๊อะ อันนี้เปิ้นมาเล่าหื้อฟังตึงกู้ พระเจ้าพระคุณสมเด็จพระพุฒาจารย์น่ะ สมัยก่อนอาจารย์ทอง ตอนผมไปพม่า อาจารย์ เงินไม่พอ อาจารย์ทองเอาให้ เนี่ย หลวงปู่ทองเนี่ย หลวงปู่ เดชพระคุณยังจ๋ำได้ ใค่หัวกั๋นนะ เอา เปิ้นกำแขนเอา พระครู เจ้าคุณสุวรรณเนี่ย นั้นเอาเป๋นพระครูอีกอะ พระครูอาทร พระครูอาทร อู้หื้อฟังกั๋น เนี่ย ทีนี้หลวงพ่อ อู้ไปอู้มาก็หลวงพ่อมหาโชฎกเนี่ย เปิ้นบอกว่าวิปัสสนาต้องกำหนด ถ้าไม่กำหนดไม่ใช่วิปัสสนา ทีนี้เฮาหมู่เฮานี่ มันติดอะเนาะ อาตมาบวชอยู่ตี้เกาะเสลี่ยมสูง สมัยก่อน พ.ศ. 510 มีวาสนา ศรัทธาญาติโยม ว่าคนเฮาจะมีวาสนาจะได้เฮียน มันต้องมีวาสนา ในต๋อนนั้น มีอุบาสกคนนึ่งมาจากวัดป่าท่อน บ้านป่าท่อนศรีดอนมูล อดีตต้านเป๋นโจ๋รใหญ่อะ เป๋นขโมยลักงัวลักควายใหญ่ เก่งขนาด ชนิด เขาว่า ชนิดตี้ว่างัวควายยังยืนอยู่ ขาหายไปข้างนึ่ง อันนี้เปิ้นอู้กั๋น แล้วแต่วันลุนมาต้านก็สลดใจ๋ เข้าไปศึกษาวิปัสสนากรรมฐานตี้จอมกิติ จังหวัดเจียงฮาย ไปเฮียนพองหนอยุบหนอนี่นะ แต่ต้านสอนนะโมพุทธายะ แล้วก็พองหนอ พุทโธ สอนพุทโธหรืออัสสาสะปัสสาสะ หายใจ๋เข้าก็ฮู้ หายใจ๋ออกก็ฮู้ อัสสาสะปัสสาสะ หายใจ๋เข้า หายใจ๋ออก สามหนและเจ็ดหน 100 หนและ 1,000 หน เอี้ย สมัยก่อน เณรแหวงบวชใหม่ 510 ได้เฮียนนะ เปิ้น เฮาอยู่ก๋ำ 3 วันน่ะ เปิ้นไปสอนกู้คืนน่ะ เปิ้นเป๋นญาติเฮา เนี่ย เปิ้นไปสอนใน พ.ศ. 510 จากนั้นก็อยู่มาก็ ท่านอาจารย์บุญช่วย หรือพระครูอะหยัง ปุญโญปถัมภ์เนี่ย พระครู ลืมจื้อไปละนะ ปุญโญปถัมภ์ จื้อเปิ้น พิสารไง พิสาร ไพศาล พิสารปุญโญปถัมภ์ ถ้าจะแม่นอะ อาจารย์บุญช่วย โชติปุญโญ เจ้าอาวาสวัดเกาะเสลี่ยม เปิ้นเป๋นอาจารย์เฮา โอ้ เปิ้นองค์นั้นปัญญาเก่ง จากนั้นสืบสานมรดกมาก็มาสอนทุกวันศีลวันพระนะ ทุกเมื่อแลง แล้วก็มีก๋านสวดมนต์เมื่อแลงก็มาสอนกรรมฐาน เอาตั๋วน้อยเลยเปิ้นว่านอนสอนง่าย แล้วก็ได้นำสวดเมื่อแลงตวย ก็ได้อันกรรมฐานอันนั้นน่ะมาศึกษาเล่าเรียน จากนั้นย้ายไปอยู่พระธาตุหริภุญชัย เจ้าพระเดชพระคุณหลวงพ่อพระธรรมโมลี เจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุหริภุญชัย ก่อนนี้ฮ้องไปทุกวันพระ ก็ไปสอน เปิ้นก็สอนกรรมฐานหื้อ ก็นั่งเฮียนอยู่ตี้ในวิหารหลวง พอไปอยู่พระพุทธบาทตากผ้า โอ้ย ตึงแต๊กละคันนี้ อันนี้ทุกวันเลย แต่ว่าเป๋นกรรมฐานอยู่สองอย่าง ถ้าว่าเป๋นนิสิต เป๋นนักเรียนอย่างนี้ก็เอาพุทโธ ถ้าเป๋นคนเฒ่าคนแก่ เป๋นตุ๊ป้อ เป๋นนวกะ ก็ใช้พองหนอยุบหนอ นะ แต่เนื่องจากว่าได้เฮียนพุทโธมาโดยตลอด เรียกว่าอานาปานสติ หรืออนุสติ 10 พุทธานุสติ ธัมมานุสติ สังฆานุสติ แล้วก็อานาปานสติ กำหนดลมหายใจเข้าออก มา มันก็ทำหื้อดี จากพญาปึกมาก็พญาหม้อ มากำน้อย กำน้อย กำน้อย เพราะจิตใจสงบ เปิ้นบอกว่าจิตใจสงบ พบปัญญา ปัญหาหาย โรคภัยไม่ปรากฏ ทดแทนคุณพ่อแม่ แผ่กุศลถึงเจ้ากรรมนายเวร เปิ้นถึงว่าอันเนาะ ถ้าจิตใจมันสงบแล้วก็พบปัญญา ปัญญามันก็ความจ๋ำยังก็เกิดขึ้นนะ อันนั้น อันนี้อู้ถึงเรื่องกรรมฐาน การ เพราะว่ามีสมถกรรมฐาน วิปัสสนากรรมฐาน ถ้าอู้เป๋นภาวนาก็สมถภาวนา วิปัสสนาภาวนา บ่าเดี่ยวนี้สังคมหรือว่าโลกเนี่ยมันเดือดร้อนวุ่นวาย สิ่งตี้จะทำหื้อใจ๋สงบนะ สมถกรรมฐาน กรรมฐานเป๋นอุบายทำใจ๋หื้อสงบ วิปัสสนากรรมฐานเป๋นอุบาย เป๋นกรรมฐานหื้อเกิดปัญญา หรือหื้อเรื่องปัญญา ในเรื่องปัญญา สามารถดูตั๋วออกบอกตั๋วได้ คือมีสติอะ มีสติฮู้ทุกอยู่ตลอดเวลา ในเมื่อเฮาได้เฮียนกรรมฐานเนี่ย ก็มันมีอยู่ ป้อก๊าไปเดินเรือสำเภาไป ลงเรือใหญ่ ไปค้าขายตี้เมืองสิงหน พอไปแล้วก็นะ เรือหรือว่าเรืออาจจะเป๋นเรือ มันไปโขดหินเข้า น้ำพุ่งขึ้น ทุกคนตกอกตกใจ๋ ไห้ไห้ฮ้องๆ กั๋น แต่มีคนคนนึ่งนะ ได้เฮียนกรรมฐานภาวนาไป บ่ตกอกตกใจ๋หยัง นั่งเฉยกำหนด นึกเถิงความต๋ายตี้จะมาเถิง พุทธเจ้าสอนตุ๊เจ้าตังหลายถามว่า พวกเธอทั้งหลายนึกเถิงความต๋ายกี่ครั้ง เถิงว่าต๋ายแต่ใด พระพุทธเจ้าก็ว่าประมาทอยู่ ประมาทอยู่ พระพุทธเจ้านี่เป๋นวิสัยพุทธะ กำหนดทุกลมหายใจ๋เข้าออกนึกเถิงความต๋าย เพราะฉะนั้นนักปราชญ์เขาเขียนเป๋นกลอนว่า นึกเถิงความต๋ายสบายนัก มันหักรักหักหลงในสงสาร บรรเทามืดโมหันธ์อันธการ ทำให้หานหายสะดุ้งไม่ยุ่งใจ๋ แล้วทีนี้คนเฮาตังหลาย มันโรคภัยไข้เจ็บมันมา ภัยมรณะภัยคุกคามรอบด้าน มาเดี๋ยวนี้เขาอู้หื้อฟัง โอ้ อันหยังก่อ ว่าโรคโควิดเนี่ย มันต๋ายกั๋นตั้งเป๋นตั้งนัก อาตมาก็ได้ยินอยู่นะ แต่บ่จ๋ำว่าจ๋ำนวนเต้าใด ตะกี้เขาบอกอยู่ นักขึ้นเรื่อยๆ เพราะฉะนั้นก่อนตี้จะภัยจะมาเถิงเฮา เฮาเปื้อต้านภัยก็สวดโพชฌงค์เหียนะ โพชฌังโค และก็กรรมฐานภาวนา ทีนี้มาอู้เถิงกรรมฐานภาวนาต้องกำหนด กำหนด เช่นเดินกำหนดเท้า นั่งกำหนดท้อง จ้องดูอาการเคลื่อนไหว ใจกำหนดสภาวะธรรมตี้เกิดขึ้นทุกอย่าง แล้วก็กรรมฐานนั้นมันบ่แน่นอน บึดนึ่งปอง บึดนึ่งบ่ปอง มันเป๋นไตรลักษณ์ดอก เกิดขึ้นตั้งอยู่ดับไป เกิดขึ้นตั้งอยู่ดับไป อาตมานั่งตึงวันนี้ต้องต่อสู้ เออ เฮากำหนดพองหนอยุบหนอ มันไปแถมอย่างนึ่ง แต่ว่าหลวงปู่ทองบอกว่า เอา บ่ต้องไปเอาอย่างนั้น เอาปัจจุบันลูก เอาปัจจุบัน ถ้าบ่เอาปัจจุบันเนี่ยเฮาจะเครียด เอาปัจจุบันแล้วเฮาจะม่วนโดยมัน อะหยังมาก็ ณ ปัจจุบันเนี่ยดีตี้สุด ทีนี้ก๋านกำหนด ก๋านกำหนด แต่เมื่อเจ๊านี่นะ เมื่อเจ๊าผ่านมาเนี่ย อาตมาในฐานะตี้หลวงปู่บอกว่า เจ้าคุณ ขอหื้อไปบรรยายธรรมะแตนอาจ๋ารย์หน่อย ก็น่าจะเป๋นลางอะเนาะ ตอนประมาณ 3-4 เดือน ก่อนตี้เปิ้นจะมรณภาพหรือจะละสังขาร อาตมาก็ไปสอนทุกวัน เปิ้นละสังขารไปแล้วก็เป๋นหน้าตี้ของเฮาโดยตรงปัจจุบันนี้ ก็เมื่อเปิ้นมาเข้ากรรมฐาน เออ อาตมาสืบพรรษาแก่กว่าทุกคนหมดตี้ในตี้หั้น เออ แปลกเหมือนกั๋น ทุกคนก็ต้องมาวันทาเฮา เฮาก็เลยตื่นเจ๊ามาก็จะเป๋นต้องไปอะ ทำวัตรเสร็จเรียบร้อย สวดมนต์เสร็จเรียบร้อยก็นั่งหื้อโอวาท หื้อโอวาท เปิ้นมาปฏิบัติวิปัสสนากรรมฐานแนวสติปัฏฐานสี่ เฮาก็หื้อมาโดยตลอดตั้งแต่ต้นๆ วางรากตั้งแต่ต้นๆ มา ว่าหื้อจะใดจะใด จากนั้นมาก็ เมื่อเจ๊านี้ เออ เข้าท่า เมื่อเจ๊านี้ว่า ข้อว่ากำหนดสีได้ห้าคืออะไร นะ มีอะไรบ้าง กำหนดอย่างไร กำหนดแล้วได้อะไร มีอานิสงส์เป็นอย่างไร โอ้ เขาทึ่งจดกั๋นวุ่นวะวุ่นวาย เพราะว่าเปิ้นออกกรรมฐานแล้วเนาะ ถ้าเปิ้นเข้ากรรมฐานอยู่ก่ำลังนี้ เปิ้นก่ำลังได้กรรมฐานต๋ามข้อตี้ต่างๆ ตี้เปิ้นหื้อไปวันนี้ หื้อเต้าอี้เต้าอี้ ถ้าเฮาไปว่าแล้ว เปิ้นว่า นึ่ง ห้ามอ่านหนังสือ สอง ห้ามคุยบอกสภาวะธรรมแก่กันและกัน ห้ามไปฟังคนอื่น หื้อฟังกับผู้สอบอารมณ์กรรมฐานปอแล้ว เฮาจะไปอู้ก็ สภาวะธรรมเปิ้นจะเปลี่ยนแปลง ก็เลยอุ้มได้ พอเปิ้นออกก๋ำแล้วเรียบร้อย ปั๊ดเถาะ ก็เลยหลายวันมาเนี่ย อู้เอาเปิ้นเมากั๋น ละเมา เอากั๋นมา เขาว่า บอกว่า ปฏิบัติสี่ได้ห้าคืออะไร มีอะไรบ้าง ปฏิบัติอย่างไร ปฏิบัติแล้วได้อะไร มีอานิสงส์เป็นอย่างไร นะ ศรัทธาญาติโยมฟังเน่อ ปฏิบัติสี่ได้ห้าคืออะไร ปฏิบัติสี่คือกำหนดปัจจุบันให้ได้ สอง กำหนดอย่างต่อเนื่อง สาม กำหนดให้ได้องค์คุณสาม สี่ ปรับอินทรีย์พละให้เสมอกัน ได้ห้าคืออะไร หนึ่ง ได้ไตรสิกขา สอง ได้อริยมรรคมีองค์แปด สาม ได้ไตรลักษณ์ ก็คืออนิจจังทุกขังอนัตตา สามแล้วเนาะ สี่ ได้ญาณ 16 นามรูปปริเฉทญาณ ปัจจยปริคหญาณ สัมมชนญาณ อุทธัพพังคญาณ พยญาณ โอ้ เหนื่อย พยญาณ แล้วอย่างนิพพิทาญาณ นะ แล้วก็มุญจิตุกัมมยตญาณ นิพพิทาญาณ มุญจิตุกัมมยตญาณ ปฏิสังขญาณ สังขารุเปกขาญาณ ไปเรื่อยๆ จ๋นเถิงญาณ 16 เนี่ย ได้ญาณ 16 และห้า ได้โพธิปักขิยธรรม 37 ประการ นี่ อันนี้ตอบอันนึ่งแล้วนะ กำหนดสี่ได้ห้าคืออะไร คือการกำหนดปัจจุบัน กำหนดอย่างต่อเนื่อง กำหนดให้ได้องค์คุณสาม ก็คือมีอะไรบ้างด้วย เนี่ย คืออันเนี้ย และปฏิบัติอย่างไร เราก็ต้องมานึกถึงวิปัสสนา วิปัสสนาในแนวสติปัฏฐานสี่ หนึ่ง กาย สอง เวทนา สาม จิต สี่ ธรรม วิปัสสนา กายก็คือฐานสติปัฏฐาน ฐานที่ทำให้เกิดสติมีอยู่สี่อย่าง คืออยู่หนึ่งกาย สองเวทนา สามจิต สี่ธรรม นี่แหละ กายเอาหยัง กายกำหนดอย่างใด เอาอิริยาบถสี่ ยืน เดิน นั่ง นอน อย่างมีสติ สาธุชนพุทธบริษัททั้งหลาย การยืนนั่นน่ะ ส่วนมากเขาจะมองข้าม ไปยืนหน่อย ยืนหน่อย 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 สองสามกำก็เดินแหละ เอ๊ะ แต่ความจริงเนี่ยมันเป๋นส่วนนึ่ง ถ้าหากว่าเป๋นลูกป้อเดียวแม่เดียวกั๋นนะ ในกรุ๊ปเดียวกั๋นนะ มรดกได้เต้ากั๋นนะ สี่คนนั่นนะ มันก็ต้องเต้ากั๋นนะ นะ เสาสี่ต้นมันก็ต้องเต้ากั๋น ฐานสี่ฐานนี่มันก็ต้องเต้ากั๋น เพราะนั้นยืนก็เหมือนเสาต้นนึ่ง เดินก็เหมือนเสาต้นนึ่ง นั่งก็เหมือนเสาต้นนึ่ง นอนก็คือเสาต้นนึ่ง เป๋นเสาต้นใหญ่ตั๋วไหน อิริยาบถใหญ่นั่นน่ะ เออ อิริยาบถใหญ่ แต่ส่วนมากเฮาก็ เฮาบ่ได้กึ๊ดกั๋นเนาะ เฮาก็ยืนหนอ ยืนหนอ สองสามกำแล้วเนาะ แล้วก็ ตี้ว่าเข้าใจ๋นี่ก็เพราะว่า มาฮู้เอากำลูนหลวงปู่ เปิ้นมรณภาพไปแล้ว ไปภาคสนาม ไปฟังธรรมทุกวันพระ สามเจ้าคุณไปฟังตวยกั๋น วันนึ่งจะเดิน พอเรียบร้อยแล้ว เปิ้นมีก๋านเดินจงกรม โอ้ คนเต๋มวิหารมันเดินบ่ได้ พระมหาประเสริฐหรือพระครูวิจิตรสรการบอกว่า ยืนเอาแตนเอาก็ได้ ฮะ เขาว่าได้กา พระเจ้าคุณศรีถามว่าได้กา ถามพระครูวิจิตรสรการ หรือมหาบอย อาบอยก็ว่าได้กา หลวงปู่เปิ้นก็ทำหรอก เปิ้นก็เหลียวผ่อหน้าเขา เหลียวผ่อหน้าเจ้าคุณสุวรรณ ว่าเป๋น ถ้าว่าเฮาว่าถูกก็เปิ้นก็ยอมรับ แล้วเฮาก็บอกว่าอิริยาบถสี่ตุ๊ปี้ ยืนเดินนั่งนอนแม่นเนาะ เนี่ย ก็เลยหมู่เฮาก็ตึงในวิหารน่ะ ยืนกั๋น ยืนกำหนด ยืนหนอ ยืนหนอ เอาละมานึกเถิงคนเฮาตั้งแต่ต้นกับป๋าย ต้นจีวิตและป๋ายจีวิต ก๋านยืนเนี่ยพยายามเฮาจะลุกยากนั่งยากตี้สุด เพราะละอ่อนเนี่ย มายืนนะ ตั้งไข้ ตั้งไข้ ลุกขึ้นก็ต้าวโบ๊ะ ก้นกระแดก ล้มลง ล้มลง เออ ลืมได้ ลืมได้เนี่ย ตั้งไข้ ตั้งไข้ มานึกเถิงเฮาเฒ่าเนี่ย มันก็กว่าจะลุกก็ยาก เอาไว้นั่นก็ต้องยืน ยืนกำหนด ยืนหนอ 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 ผ่อแล้วมันจะโยกไปโยกมา เอาสติไปกำหนดนะ ยืนหนอ ยืนหนอ ทีนี้เดิน เดินเปิ้นก็มีหกจังหวะก่อน หกระยะ ขวาย่างหนอ ซ้ายย่างหนอ ระยะนึ่ง ยกหนอ เหยียบหนอ ระยะนึ่ง ยกหนอย่างหนอ เหยียบหนอ มีแหมระยะนึ่ง แล้วก็ยกหนอ ยกส้นหนอ ยกหนอย่างหนอ เหยียบหนอ เป๋นระยะสี่ ระยะห้า ยกส้นหนอ ยกหนอย่างหนอ ลงหนอ ถูกหนอ เป๋นระยะห้า ระยะหก ยกส้นหนอ ยกหนอย่างหนอ ลงหนอ ถูกหนอ กดหนอ นะ เป๋นก๋านต้อนสติ ต้อนจิตเฮาไปในตี้ต่างๆ ฝึกจิตไปอยู่ในอารมณ์นึ่ง คือว่ากำหนดปัจจุบันน่ะ กำหนดหื้อได้ปัจจุบัน ก๋ายกับจิตต้องไปพร้อมกั๋น เมื่อยกขึ้นจิตก็ต้องไปพร้อมกั๋น อันเนี้ย กำหนดปัจจุบันนะ ได้ฐานสี่ สติปัฏฐานสี่ กำหนดอย่างไรเนี่ย ก็คือกำหนดเนี้ย โดยเอาปัจจุบัน กำหนดปัจจุบันให้ได้เนี่ย กำหนดปัจจุบัน แล้วก็กำหนดไปเรื่อยๆ ต่อเนื่องไปเรื่อยๆ นะ กำหนดแล้วได้อะไร ได้อะไร สมมุติว่าจบไปเถิงหมด เถิงก๋าย เวทนา จิต ธรรม เวทนา เวลามันเกิดเวทนาขึ้น เฮาก็กำหนด มันชา มันปวด มันอย่างต่างๆ จะไปฟั่งฟื้นคิง หรือเปลี่ยนท่า พลิกท่าบ่อย อันเตื้อเปิ้นเข้าก่ำลัง เฮานึ่งข้าวเนาะ บ้านเฮานึ่งข้าว ไอมันก่ำลังออก จักหลัวออก หรือป่อยไฟดับไปอะ มันจั่งลึงนะ มันจั่งลึง เพราะฉะนั้นก็พยายามนะ พยายามหื้อมันเดือดมาอย่าง พยายามอดเอา พออดได้เลยฮะ เขาก็บอกว่า ทนไม่ไหวหนอ ปวดหนอ ถ้ามันปวดก็ปวดหนอ ถ้ามันชายุบยุบยุบ ชาตะคริวกิ๋นนี่นะ เขาก็ โอ้ ชาหนอ ชาหนอ ทนบ่ไหวหนอ ทนบ่ไหว อยากเปลี่ยนอิริยาบถหนอ เวลาเฮาเปลี่ยนอิริยาบถจะไปฟั่งเปลี่ยนโวยลำไป ค่อยๆ พลิกไป แล้วก็กำหนดตวยไปน่ะ จ๊าก็บ่เป๋นหยัง ครูบาพระบาทตากผ้าว่า ก๋านปฏิบัติกรรมฐานภาวนา จะไปฟั่ง จะไปฟ้าว หื้อทำจ๊าๆ เหมือนกับคนป่วย บ่ป่วยก็เหมือนทำเหมือนคนป่วย เหมือนคนผ่าตัด ผ่าตัด ออกห้องผ่าตัดแล้วมาฝึกเดินใหม่ๆ ฉันใดก็ฉันนั้นนะ แล้วก็มีบางท่านบอกว่า เออ เอาอย่างแม่ญิงเปิ้น คุณแม่ตี้เปิ้นคลอดลูกใหม่ๆ เปิ้นจะเดินสำรวมตี้สุดนะ เนี่ย กับคนผ่าตัด กับคนตี้คลอดใหม่ๆ เนี่ย เพราะฉะนั้นก็ต้องทำแบบเพื่อจะหื้อสติค่อยๆ แล้วก็กำหนดไปอะ กำหนดสี่ได้ห้า แล้วกำหนดปัจจุบันหื้อได้ กำหนดปัจจุบันก็คือกาย เวทนา จิต ธรรม นะ จิตของคนเฮานี่ ถ้าจะอู้ก็ยาว เดี๋ยวนี้ก็ล่วงไปแล้ว 35 นาทีนะ ปุ้นน่ะ 45 ปุ้นน่ะ จะเปิดโอกาสหื้อศรัทธาญาติโยมได้อู้โดย เสียดายเวลานะ นอนฟังอ่ะ ฟัง ถ้าเกิดสงสัยก็ติ๊กๆ ไว้ก็ได้นะ อ่ะ ทีนี้ท่านสาธุชนพุทธบริษัททั้งหลาย ทีนี้กายกำหนด เดินกำหนดเท้าเนาะ เดินกำหนดตี้เท้า ยกย่างหื้อได้ปัจจุบัน ยกหนอ หรือคือขวา กายกับจิตต้องไปด้วยกั๋น มัน แล้วก็ได้ห้านั่นน่ะ ได้หนึ่ง ได้หนึ่ง ได้ อย่างกะ ได้ไตรสิกขา เอ๊ะ เข้าอาละเหมือนกั๋นนะเนี่ย นะ ได้ไตรสิกขา คือเฮาอู้สดบ่าเดี๋ยวนี้ มีหยังอยู่ในมือสักอย่าง ถ้าอู้ไปเขียนไว้มันก็กังวล ก็เลยอู้สดๆ อันนี้ ก็ได้ไตรสิกขา ไตรสิกขาคือศีล สมาธิ ปัญญา หลวงพ่อทองว่า ในขณะตี้เฮากำหนดน่ะ ขวาเนี่ย จิตตี้คอยประคับประคองในก๋านยกเท้าขึ้นนั่นน่ะ เป๋นตั๋วศีล อี้วะ จิตตี้แนบแน่นอยู่กับก๋านยกขึ้นเนี่ย เป๋นสมาธิ ตั๋วเข้าไปรับรู้ก๋านยกขึ้นเนี่ย เป๋นตั๋วปัญญา เคลื่อนหนอ ย่าง จิตตี้คอยประคับประคองในก๋านเคลื่อนย้ายเท้าน่ะ เป๋นตั๋วศีลนะ ใจ๋คอยประคับประคอง จิตตี้แนบแน่นอยู่กับก๋านเคลื่อนเท้าไป เป๋นตั๋วสมาธิ ตั๋วเข้าไปฮู้อาก๋านเคลื่อนนั้น ย่างนั้นเป๋นตั๋วปัญญา อริยะหนอก็คือเหยียบลงนะ จิตตี้เหยียบลง คอยประคับประคองเท้าตี้เหยียบลงเป๋นตั๋วศีล จิตตี้แนบแน่นอยู่กั๋นเหยียบลงสัมผัส เย็นร้อนอ่อนแข็งฮู้นั้นเป๋นตั๋วสมาธิ ตั๋วตี้เหยียบ ตั๋วตี้ฮู้อาก๋านเย็นร้อนอ่อนแข็ง นั้นเป๋นตั๋วปัญญา แม้แต่พองหนอยุบหนอก็เหมือนกั๋น กำหนดอี้ ศรัทธาสาธุชน ไตรสิกขานี่สำคัญนะ พระพุทธเจ้าบอกว่า ดูก่อนภิกษุทั้งหลาย พวกเธอทั้งหลายจงศึกษาในไตรสิกขา สมัยก่อนอาตมาบวชใหม่ๆ บ่ฮู้เรื่องหรอก อู้ก็อู้เต๊อะ เฮาปอจบประโยค 7 เฮาก็ยังบ่ฮู้นะ ไตรสิกขา มันเกี่ยวกับไตรสิกขา ศีล สมาธิ ปัญญา มันไปเกี่ยวอะหยังกับเรื่องก๋านปฏิบัติ สงสัย พกเอาความฮู้เปรียญธรรมเจ็ดประโยค ไปเปรียบเทียบ พอไปหั้น พอจบแล้วมาเป๋นเจ้าคุณ มาได้เข้ากรรมฐานภาวนา เป๋นเข้าแบบวิปัสสนาจารย์ หลวงปู่เปิ้นว่าเลย เออ อี้ตึก นะ พอเฮาได้ไตรสิกขาแล้วเนี่ย ได้ไตรสิกขา เป๋นตี้ใค่หัวศรัทธาญาติโยมบางอย่างนะ ไตรสิกขาเนี่ย เฮาก็ว่าศีล สมาธิ ปัญญา มีหั้นวันนึ่งอาตมาไปเทศน์ หมู่บ้านอะหยังก็บ่ฮู้นะ ภายในตั๋วเมืองเจียงใหม่เนี่ย ใก้ๆ เถิงเจียงใหม่เนี่ย พระอาจารย์ด็อกเตอร์ ผู้ช่วยศาสตราจารย์ ศาสตราจารย์ด็อกเตอร์ภิรมย์ ภิรมย์ เปิ้นเลื่อมใสฮะ แล้วมันก็เป๋นลูกศิษย์เปิ้นแหละ แล้วก็เปิ้นก็เลื่อมใส นิมนต์ เป๋นคนอีสาน แล้วมาสอนอยู่ในมหาจุฬา ว่านิมนต์ท่านเจ้าคุณสุวรรณเวทีไปเทศน์ เปิ้นอู้อี้เนาะ เพราะว่ามีแม่ชีคนนึ่ง อยู่วัดม่อนฤๅษี ได้ฮู้ว่าเจ้าคุณพระสุวรรณเวทีจะไปเทศน์นะ แกดีใจ๋ ขอติดรถญาติโยมเปิ้นไปหั้น ขากลับมันบ่มีใผส่ง ก็ขอติดรถมา ต๋อนนั้นเฮาเอารถ เรียกว่ารถแค็บ แค็บไป มีสองต๋อนนะ รถแค็บสองต๋อน อาตมาก็นั่งนะ เปิ้นก็มาขอ ท่านเจ้าคุณสุวรรณคะ นี่ ดิฉันจะไปม่อนฤๅษี ขอติดตาม ขอติดไปด้วย ไม่มีรถ แล้วโยมก็ฝากตวย อ่ะ ได้ก่ะ เป๋นหยัง ตึงผ่านอยู่แล้ว นี่เนาะ เดี๋ยวแวะส่งก็ได้ ขณะตี้นั่งไปเนี่ย แม่ชีก็ติเจ้าคุณสุวรรณเวที เทศน์ผิดว่ะ ไม่ถูก เป๋นมหาเปรียญถึงเจ็ดประโยค เทศน์ก็ไม่ถูก เออ เฮาก็เหลียวควับ เหลียวผ่อบ่ได้ แล้วก็เขาก็บ่ว่าหยัง บ่ปาก โชเฟอร์ก็เป๋นตำรวจเนาะ เป๋นร้อยตำรวจโทอนันต์ นามสกุลหยังก็ลืมไปละ เออ ใจมณี เออ อย่างมณีเนี่ยแหละ ก็ท่านก็ว่า เออ อาศัยรถมาจะได้ตำหนิกั๋น เขาก็ พูดได้ ลองว่ามาดิ เอ้ ทีนี้เปิ้นก็บอกว่า ลองสวดมรรคมีองค์แปดดินี่ สัมมาทิฏฐิ สัมมาสังกัปปะ เป๋นปัญญา สัมมากัมมันตะ สัมมาวาจา สัมมาอาชีวะ เป๋นตั๋วศีล สัมมาวายามะ สัมมาสติ สัมมาสมาธิ เป๋นตั๋วปัญญา เฮาสวดแล้วเนาะ สัมมาทิฏฐิ สัมมาสังกัปโป เป๋นตั๋วปัญญา มันต้องศึกษาปัญญาก่อน เออ แก อาตมาก็เลย เออ แต่เฮาก็บ่ขอบคุณนะ เปิ้น เฮากั๋วมันวิจารณ์นักไป ก็นึกขอบคุณในใจ๋ เพราะฉะนั้นตั๋วศีลนั่นน่ะ ศีล สมาธิ ปัญญาเนี่ย ศีล สมาธิ ปัญญา ศีลนั่น ถ้าก๋านปฏิบัติในศีลขึ้นก่อน แต่ถ้าสวดมนต์ ถ้าเป๋นบทสวดเนี่ยเป๋นตั๋วปัญญาขึ้นก่อนนะ เพราะว่าเฮาจิตเฮาแนบแน่นคอยประคับประคองนั่นเป๋นตั๋วศีล จิตตี้แนบแน่นเป๋นสมาธิ ตั๋วเข้าไปรับรู้นั้นเป๋นตั๋วปัญญา เพราะฉะนั้นเฮาปฏิบัติตั๋วเอี้ย เพียงแต่เคลื่อน ศรัทธาใส่เสื้อก็ได้หรอก ใส่เสื้อ เอาเสื้อมาใส่ ค่อยๆ ใส่ หรือหยิบขึ้นมา หยิบเสื้อขึ้นมาเนี่ย ตั๋วมือของเฮาตี้ไปหยิบเสื้อขึ้นมาน่ะ คอยประคับประคองก๋ำแน่นก๋ำเสื้อขึ้นมา หรือว่าก๋ำแก้วน้ำก็ได้ ปลดหม้อแก๋งก็ได้ เอาหม้อแก๋งคือตั้งเตา แล้วก็ปลดยกหม้อแก๋งออกจากเตา มันก็ต้องใจ๊ความพยายาม คอยประคับประคอง ก๋ำหม้อกั๋วมันลวกมือ อันนั้นกีบนี่กีบ อันนั้นเป๋นตั๋วศีล พอเฮายกออกมานี่ค่อยๆ ประคับประคองออกมา สมาธิติดแนบแน่น ค่อยๆ ออกมา กั๋วมันนี่ พยุงเอามาเนี่ย เป๋นตั๋วสมาธิ ตั๋วตี้เฮาฮู้ว่ากำมั่นบ่มั่นน่ะ เป๋นตั๋วปัญญา ทุกสิ่งทุกอย่างเป๋นศีลสมาธิปัญญาหมด ศรัทธาญาติโยมตังหลาย อาบน้ำก็เหมือนกั๋น กำขันกาอย่างใดต่างๆ ยิ่งเฮาอายุนักตี้ๆ เฮามีความวิริยะอุตสาหะ เฮาเยียะก๋านกวาดหอกวาดเฮือนอย่างต่างๆ ก็เป๋นศีลสมาธิปัญญา เมื่อเฮาทำสำเร็จแล้วเนี่ย ก๋ายเป๋นได้อริยะมีองค์แปด ได้อริยะมีองค์แปด สัมมาทิฏฐิ สัมมาสังกัปปะ ตี้ว่าไปตะกี้ และทีนี้ก็สามารถแยกรูปแยกนามออกจากกั๋นได้นะ เป๋นรูปเป๋นนาม หรือว่าเป๋นไตรลักษณ์ อ่ะ มันเป๋นไตรลักษณ์ เป๋นไตรลักษณ์ เป๋นอนิจจังทุกขังอนัตตา เปลี่ยนไปตลอดเวลา นี่ เนี่ย เพราะฉะนั้นเฮาประพฤติปฏิบัติ อ่ะ กายเวทนา เวทนานี่ก็ได้แก่ก๋านเจ็บปวด ก๋านเมื่อย ก๋านหยังต่างๆ นี่อาตมาก็เปลี่ยนท่า เปลี่ยนอิริยาบถละ เปลี่ยนท่า จากนั่งพับเพียบมาก็ มันทนบ่ไหวแล้วก็ปิ้นมานี่ นะ เพราะฉะนั้นนี่แหละ กายเวทนา จิต ตั๋วจิตนี่เป๋นสิ่งสำคัญ โอ้ จิตเป๋นนาย กายเป๋นบ่าว ไปสู่ภพภูมิต่างๆ ตี้จริงเนี่ย เฮาต๋ายมาแล้วหลายจาติแล้วนะศรัทธา เฮาคนแต่ละคนแต่ละคนเนี่ย อาตมาเป๋นนักศึกษาบาลี ตั้งแต่ประโยค 2 เถิงประโยค 7 ตี้ผ่านมานี่นะ มี เฮาก็บ่ฮู้ว่าเฮาเฮียนในภาคใดนะ เพราะว่ากระดูกของคนเฮาเนี่ย แต่ละคนแต่ละคน เอาสำหรับเจ้าคุณเนี่ย นั่นแหละ มอกดอยม่อนนึ่งบะ กระดูกตี้เฮาเก็บไว้นะ กว่าจะมาเป๋นคนโมอี้นะ เพราะฉะนั้นเฮาต้องท่องเที่ยวในวัฏสงสาร บางครั้งก็ตกหม้อนรก อย่างพระพุทธเจ้าฮะ เตมีใบ้เนี่ย ลุกจากหม้อนรกมาลูก ก็เลยมาแถมจาตินั้นก็เลยอธิษฐานเป๋นเตมีใบ้ กั๋นกลัวจะไปตกหม้อนรก อันนั้น อ่ะ กำหนดสี่ กำหนดสี่ กำหนดปัจจุบัน กำหนดอย่างต่อเนื่อง กำหนดให้ได้องค์คุณสาม เวลามัน โอ้ 45 นาทีละ อ่ะ สรุปเอาไว้วันลุนอู้แถมเนาะ เอาไว้วันลุนเอาละเอียดกำน้อยกำน้อย วันนี้จะเปิดโอกาสหื้อศรัทธาสาธุชนได้โทรเข้าไปสนทนากับท่านเจ้าคุณ ต๋อนนี้เดี๋ยวขอฟังกำ ได้อะไรนะ ได้อะไร คือหลวงปู่ทองว่า หนึ่ง เป๋นเขื่อน เป๋นก๋ำแพง ปิดกั้นประตู๋อบายภูมิ บ่ต้องไปเกิดในนรก บ่ต้องไปเป๋นผีเปรต บ่ต้องไปเกิดเป๋นสัตว์เดรัจฉาน มาเกิดเป๋นคนนี่แหละ สอง เป๋นเหตุ เป๋นปัจจัย เป๋นอุปนิสัย ทำหื้อได้มรรคผลนิพพาน นะ เป๋นเชื้อ เป๋นเหตุ เป๋นปัจจัย เป๋นอุปนิสัย ทำหื้อได้บรรลุมรรคผลนิพพานในอนาคตกาลข้างหน้า สาม หลวงปู่ทองบอกว่า ปฏิบัติไปนานๆ 7 ปี๋ ต้องได้เป๋นพระอนาคามีแน่นอน สี่ ถ้าเฮามีบุญมีวาสนา ได้ไปพบพระอริยเจ้า ผู้ออกจากนิโรธสมาบัติ รับรองว่าจะต้องได้เป๋นพระอรหันต์ในปัจจุบันชาตินี้ อันนี้ได้อันนี้นะ มีอานิสงส์เป๋นอย่างไรนะ ต้องจ๋ำ อานิสงส์ของก๋านกำหนดปัจจุบัน หนึ่ง ขณิกสมาธิจะเกิดขึ้น สอง เมื่อขณิกสมาธิเกิดขึ้นแล้ว อินทรีย์พละจะรวมตั๋วกั๋นได้ดี สาม เมื่ออินทรีย์พละแก่กล้า สามารถประหัตประหารราคะ โทสะ โมหะ ให้เหือดแห้งหายไปได้โดยอัตโนมัติ นี่ หลวงปู่ทองว่านะ ทีนี้ยังกำหนดอย่างต่อเนื่อง กำหนดต่อเนื่องก็มีอานิสงส์เป๋น หนึ่ง ปิดประตู๋ ปิดประตู๋ ปิดรูรั่ว ไม่ให้กิเลส คือความโลภ ความโกรธ ความหลง ไหลเข้ามาสู่จิตใจ๋ได้อีก สอง สามารถแยกรูปแยกนามออกจากกั๋นได้ สี่ เห็นไตรลักษณ์ปรากฏชัดเจน เห็นความเกิดขึ้นตั้งอยู่ดับไป เกิดขึ้นตั้งอยู่ดับไป นะ หลวงปู่ทองว่านี่กำหนดอย่างต่อเนื่อง ส่วนกำหนดได้องค์คุณสามก็ต้องมีความเพียรพยายาม มีสติอยู่เสมอ มีสัมปชัญญะ มีก๋านกำหนดอยู่ตลอดเวลา และก็ปรับอินทรีย์พละก็คือ พยายามปรับ มันมีอินทรีย์พละก็ มีห้าตั๋ว นึ่ง มีศรัทธา สอง มีสติ หรือสอง มีวิริยะ สอง สติ อ่ะ สอง สติ สาม วิริยะ สี่ สมาธิ ห้า ปัญญา นะ แต่เวลาปรับหื้อเสมอกั๋น มันเป๋นกู้กั๋น เหมือนกับล้อรถบิดอะ ล้อรถเนี่ย รถจะวิ่งได้ดีต้องถ่วงล้อเต้ากั๋น ถ้าบ่ถ่วงล้อก็มันลู่พวงมาลัยยอกแยกยอกแยกยอกแยก ขับบ่ตรง ทั้งๆ ตี้รถใหม่แต๊ๆ นะ ต้องเอาไปถ่วงล้อ แต่เปิ้นถ่วงหื้อเรียบร้อยแล้ว เวลาเฮาจะเอารถออก เปิ้นก็ถ่วงหื้อเรียบร้อย อันนั้นน่ะเนี่ย เปลี่ยนล้อเปลี่ยนยางนี่ต้องถ่วงล้อ แต่ถ่วงกั๋นหน้อยเดียว แต่น่ะแปะ ตะกั่วแปะเดียวหน่อย แล้วก็สามารถรถถ่วงล้อได้ อินทรีย์พละก็เหมือนกั๋น วันนี้เอาตั๋วอี้ก่อน เหลือเวลาอยู่ 10 นาที 0817830215 0817830215 ใผจะโทรเข้าไป ผู้ท่านผู้นึ่งผู้ใด จะโทรเข้าไปสนทนาพาทีกับท่านเจ้าคุณ ยืนยันว่ามีคนฟังอยู่นะท่านเจ้าคุณ นะ อาจารย์เจ้าคุณก็พยายามตี้จะว่าโวยๆ ความชำนาญเกิดจากการฟัง ฟังบ่อยๆ นะ ฟังบ่อยๆ ความจ๋ำ ถ้าฟังบ่อยๆ ฟังแล้วก็ทุกสิ่งทุกอย่าง ถ้าฟังบ่อยๆ นี่ก็จะดีนะ ว่าจะเหมือนกับตุ๊เจ้าเข้ากรรม อาตมาบอกว่าเมื่อออก เปิ้นจะออกกรรมแล้ว ท่านทั้งหลายอยากจะรู้ อยากจะฟังนะ วิปัสสนากรรมฐานจากอาจารย์ใหญ่ เปิ้นมีใน Google มีดู ใน YouTube ก็มี เปิดไปดูหลวงพ่อโชฎก ไปอู้เข้าว่า ธรรมที่เป็นภูมิเป็นอารมณ์ของวิปัสสนา เข้าไปท่านก็สามารถจะมีต๋อนนึ่งต๋อนสอง แล้วก็นอกจากนั้นการแก้ปัญหาต่างๆ อยู่ในหั้นหมดอะ ท่านเปิดดูเต๊อะ นี่นะ ฟังบ่อยๆ ความชำนาญเกิดจากการเริ่มต้นและฟังบ่อยๆ มันก็จะคล่องไปเอง เจ้าคุณสุวรรณเมธี เมื่อก่อนก็บ่ได้สักอย่าง แต่พอฟังบ่อยๆ อู้บ่อยๆ ก็จะเกิดความชำนาญขึ้น แล้วมีคนถามเหมือนกันนะ ทำอย่างไรถึงจะทำได้ดีอะ เนี่ย ปอก็บอกว่ารักษาจิตให้ดี ทำหน้าที่ให้ถูกต้อง มีสติไม่บกพร่อง ความเศร้าหมองก็จะหมดไป หากรักษาจิตไม่ดี ทำ คือเขาฟังมออยู่โลโล 0817830215 หนาวก่ะ อันมาก็หนาวเหมือนกันนะ เปิดแอร์ แล้วก็ตังนอกแต่ก็ฝนตกอยู่นะ ยืนยันว่าตอนนี้ก็ฝนตกเน่อ ท่านเจ้าคุณเน่อ เนี่ย ฟังอยู่เน่อ นะ แต่ถ้าฟังไปหลับไปเรียบร้อยก็บ่เป๋นหยังนะ ฟังตวยไปหลับตวยไป 0817830215 ทีนี้ท่านสาธุชน พูดถึงเรื่องจิต อ้อ จิตของคนเฮาเนี่ย โธ่ เรื่องจิต เฮาท่องเที่ยวไปในตี้ต่างๆ จิตเป๋นตั๋วไป ก๋ายเฮาจะเป๋นอยู่ตั๋ว พระพุทธเจ้าว่า จิตเตนะ นิยติโลโก สัตว์โลกอันจิตย่อมนำไป อ๋อ อย่างนี้ ตะกี้อาตมาอุปมาจิตแล่นมาหาศรัทธาญาติโยม โทรเข้ามาเน่อ นะ จิตไปแล้ว ออกจากการบรรยายวิปัสสนาแนวสติปัฏฐานสี่ไปเลย ต๋อนแรกก็จิตก็จดจ่อ ว่าจะเถิงเวลาสักเมื่อใดเนี่ย ท่านอาจ๋ารย์เปิ้นจะโทรหาเนี่ย ก็เตรียมไว้ ไปไหนนั่งเฝ้าเนี่ย เนี่ย ทั้งๆ ตี้ก็ทีวีก็บ่ใจ้มี ทีวีบ่ได้ดูมาเมินเป๋น 10 ปี๋แล้วนะ เพราะว่าตั้งใจ๋เฮียนปริญญาโท ปริญญาเอก ขืนไปพอ ตั้งแต่บาลีแล้วเหรอ ตั้งแต่บาลี ข้าได้ไปเปรียญ 6 เปรียญ 7 ไปดูทีวีก็ตกประโยค 6 ตกตึง 9 ปี๋ เพราะดูทีวี ยังเลยนะ ตัดทีวีออก แล้วก็มาสอบประโยค 7 ตั้งหั้นมาก็บ่ดู แหมเต้าวันนี้ แต่ปัจจุบันนี้ดี อยากจะดูก็ได้ สื่ออย่างต่างๆ อยู่ในมือถือ บ่ตกบ่เสี้ยง ในอย่างต่างๆ ศรัทธาสาธุชน ทุกวันนี้เรื่องความบ่ประมาทเนอะ บ่ประมาท พยายามบ่ประมาท เฮาจะคิดว่าเฮายังบ่ต๋ายเตื้อ เฮายังไปหั้นใดมานี่ได้ หรือว่าตระกูลเฮาอายุยืน อย่าไปว่าอั้น มันบ่แน่ เพราะว่ามนุษย์ทั้งหลายเป๋นไปต๋ามกรรม จริง เรียกว่า เปิ้นฮ้องหยัง กรรมพันธุ์ กรรมพันธุ์อายุยืน หรืออย่างพันธุ์มะม่วง พันธุ์อย่างต่างๆ พันธุ์ต้นไม้ พันธุ์อายุยืนก็มี บ่ยืนก็มี แต่ว่า ต้นไม้ตี้อายุยืนยืนต้นตังหลาย บางทีต๋ายยืนต้นก็มีหรอก อันนั้นอู้เรื่องมะป๊าว มะป๊าวอู้สองสามวันเนี่ย โอ้ คนปลูกมะป๊าวอะ ด้วงกิ๋นหื้อหมดว่ะ ในคอเดียวนะ ปะโถ มีด้วงกึ่งน้ำคุนี่ว่ะ ปะโถ อันนี้น้องสาวอู้หื้อฟัง ตุ๊ปี้ว่า เขาไป ก็มันยังเหี่ยวแห้งหมด ลองไปตัดผ่อแล้ว เออ มันจะเอาคอมันมาแก๋ง นี่แก๋งสักกำว่ะ มีกระโด้งกิ๋น เอามานับผ่อแล้ว มันกึ่งน้ำคุ มีคนบอกว่าตกใจ๋ ได้ยินยองอะ สวัสดีเจริญพร โทรมาจากไหนเอ่ย เจ้า นี่โทรจากไหนแม่ เจียงใหม่มันกว้างนะ ตั้งแต่ฮอด ตั้งแต่ดอยเต่า เถิงแม่อายปู้นน่ะ เจียงใหม่ นะ เออ สันป่าคอยใต้ เนี่ย ถ้าเจ้าคุณนี่ชอบ นี่นะ นั่นแหละ เปิ้นว่าปุ๊บ ผมว่าเลย เจียงใหม่เจ้า โอ้ ปู้นน่ะ ตั้งแต่ดอยเต่าเถิงแม่อายปู้นน่ะฮะ เอากั๋นอู้เล่นบ่ได้ เออ ดีละ โทรมาเนี่ย ได้ยินชัดดีเนาะ ฮะ เออ ตี้ไฟไหม้น่ะ ตี้บ้านสันลำไยระเบิดตะวามซืนน่ะ โอ้ อ๋อ เออ นั่นน่ะ เฮาก็ ฮะ เออ เฮาก็บ่ล้ำไปฮู้จักจื้อบ่หันกั๋นหน้าเนาะ เออ ส่วนมากเปิ้นไปหาหลวงปู่นะ อาตมาเปิ้นก็ถือว่าเป๋นพระน้อยอยู่ เพราะเขาก็บ่ใค่อู้ตวยเมื่อก่อน แล้วก็ แต่อาตมาก็เมาก้าฮ่ำก้าเฮียน เออ พอจบมาแล้วก็ เออ เอ้ย บ่ตันได้อยู่กับครูบาเหมินสักกำ ครูบาก็ผ่านไปเหีย แล้วก็ เนี่ย ก็ เออ สาธุ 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 ไปบวชแล้วดีละ หายละ หายจากโรคจากภัย จากไข้จากเจ็บแล้วเนาะ ขอหื้ออันตั้งแต่นี้ไปมีก๋ำลังวังชาแข็งแรงเน่อ นะ กิ๋นได้นอนหลับ ถ่ายคล่อง นะ ถ่ายได้ไปไหนลุกได้มานี่ โอ้ เรื่องลุกนี่ปะทาย อาตมาไปทำวัตรเขาเปิ้นเอาไปนั่งปื๊นตวยกั๋น ลุกนี่เป๋นเจ้าเป๋นยาก แต่เขาลุกมาจะมาพยุงไม่ต้องนะ แล้วเขาก็ เนี่ย ซ้ำกว่าเขาซ้ำเอาหน่อมาหื้อกิ๋น เจริญพรแค่นี้นะ เนาะ อายุ วัณโณ สุขัง พลัง เน่อ 0817830215 แม่กั๋วปิดกำ นะ 0817830215 ใผจะโทรเข้ามาก็โทรได้มาเน่อ เหลือแถม 5 นาที 5 นาที เหลือแถม 5 นาที 55 แล้วนี่ เจริญพร วันนี้ถ้าจะบ่มีแล้วเนาะ เออ มีคนเดียว หน้าน้อยจอยว่านะ บ่น้อยใจ๋หรอก แต่ฮู้ว่าศรัทธาญาติโยมฟัง อาตมาไปไหนเขาก็บอกว่า เออ ฟังเน่อ นี่ท่านเจ้าคุณ บางคนก็โทรมาบอกกำลุน ฟังเสียงชัดดี อย่างนี้นะ ก็ท่านอาจารย์พระครูเปิ้นปรับดี สถานีเปิ้นดี เขาก็เลยดีไปตวย เพราะฉะนั้นในโอกาสนี้ หรือก็ท่านสาธุชนทั้งหลาย จะไปประมาท ก็ถ้าตื่นมาเมื่อใด ก็กำหนด กำหนดว่าตื่นเอาหนอเน่อ ตื่นหนอ ตื่นหนอ ฮู้หนอ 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 อยากจะลุกก็อยากจะลุกหนอ อยากจะลุกหนอ ค่อยๆ ลุก ลุกหนอ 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 แล้วก็มานั่งอยู่ นั่งหนอ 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 เคลื่อนหย่อนแข้งหย่อนขาก็กำหนดหมดอะ กำหนดอิริยาบถ แล้วก็ค่อยๆ ลุก กำหั้นกำนี่ กำฮาวกำเตียง กำหนอ ยืนหนอ ยืนหนอ หนอ ยืดไปสุดขีดแล้วค่อยๆ เดินนะ ค่อยๆ เดิน เปิดฟงเปิดไฟ จะไปประมาท เพราะว่าประมาทแล้วมันมี เฮาจะเดือดร้อน จะเดือดร้อนตั๋วเอง ก๋านตี้เฮาจ้วยตั๋วเก่าได้นะ เป๋นสิ่งตี้ดี และก็ยังเป๋นประโยชน์ได้กำหนดกรรมฐานภาวนาตวย สามารถมีสติรู้อยู่กับตั๋ว นะ สติมาปัญญาเกิด สติเตลิดจะเกิดปัญหา สติมาปัญหาหาย สติตายโชคร้ายแน่นอน เพราะฉะนั้นมีสติ อ้าว สะดุ้ง เจริญพร นี่ใผเอ่ย ใผหาฮ้องจื้อตุ๊ลุงแหวงเลยเนี่ย สันทรายบันทิ อ๋อ ปี้น้องสันทรายบันทิเนาะ บันทิละปูนเฮานะ โอ้ ฮู้จักตุ๊ลุงแหวงจะดีด่ะนะ ขอบคุณ อ๋อ แม่นๆ บัดเดี๋ยวเขาฮ้องสูงแล้วแหละ ก็สะเหลี่ยมได้ แต่ว่าตุ๊ลุงแหวงฮ้องก็สะเหลี่ยมสูง ตุ๊ลุงแหวงบัดก็สะเหลี่ยมสูงอยู่เหมือนเดิมแหละ ตุ๊ลุงแหวงบัดต้องสูง นั่นน่ะ เขาฮ้องก็สะเหลี่ยมสูงอะ คนเกิดมาต่ำ อะตัดอะแตัด ตุ๊ลุงแหวงสูง 150 แต่น่ะ ถ้าว่าสะเหลี่ยมสูง ตุ๊ลุงแหวงใส่สูงแต่ น่ะ แต่ว่าเฮาก็เอาสูงไปทำหยัง เอาสูงไปตางก๋านศึกษา สูงไปเรื่องคุณธรรมหมดดีกว่าเนาะ นะ ขอบคุณจะหลายเน่อ เวลามันหมดพอดีเหรอ ฮะ ฮะ แม่น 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 นั่น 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 ถูกต้อง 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 ถูกต้องนะ เอาแค่นี้ก่อนเนาะ จะจบแล้วพอดีนะ นั้น ถ้าใผจะโทรมาก็นอกไมค์เน่อ ก็เดี๋ยวนะ บ่เป๋นหยัง จบแล้วโทรมาก็ได้อยู่นะ เพราะฉะนั้นในโอกาสนี้ขอขอบคุณ ขออนุโมทนา ขออ้างเอาคุณพระศรีรัตนตรัย และกุศลผลบุญที่ท่านได้ฟังมาแล้ว จงรวมกั๋นเป๋นตบะเดชะ อภิบาลคุ้มครองป้องกั๋นปกห่มรักษาผู้ทุกท่านหื้อมีความสุขความเจริญ หรืออยู่เย็นเป๋นสุขเหมือนกั๋นทุกๆ ท่าน ทุกๆ คน และขอขอบคุณสถานีวิทยุตวย และก็ขออนุโมทนาเป๋นบุญเป๋นกุศลเหมือนกั๋นทุกๆ ท่านเทอญ ขอเจริญพร